이렇게 신나 보이세요? 퇴근하는 거예요? 손가락에 있는 것도 찍으실 건가요? 들어오세요. 기분이 좋아요. 원래 몇 시 퇴근하세요? 원래요? 야간 안 하는 날은 6시 반, 야간하는 날은 8시. 그럼 오늘은 6시 반에 퇴근하시고 다른 쌤은 야간하시는? 예스. 나만 아니면 돼. 안녕하세요. 퇴근하셔가지고 좀 많이 진짜요? 신나. 기분이 좋아요. 너 야간인데. 선생님 퇴근하시고. 뭐 하냐고. 놀리냐고. 안녕하세요. 여기 오실게요. TV 보고 검은 의자 앉으실게요. 나중에 만나요. 아까 검사 마무리 하셨는데 어지럼증 검사에는 어떤 종류가 있나요? 저희 어지럼 검사는 3개가 있거든요. 여기 VNG 검사, 그 다음에 칼로리라는 검사, 그리고 VH라는 검사 기기가 있습니다. 각자 설명해 주실 수 있나요? 설명. 요거는 VNG 기계는 이제 이석증 있는지 없는지 확인하는 검사고, 요거는 칼로릭은 저희게 달팽이관 있지 않습니까? 달팽이관 왼쪽 오른쪽 밸런스가 안 맞으면 또 어지러울 수 있어요. 그래가지고 그거 알아보는 검사고, 이제 V이라는 거는 이제 전정신경염 있는지 없는지 알아보는 검사예요. 좀 앉아서 얘기할까요, 여러분들이? 검사하면서 가장 신경 쓰는 부분이 있나요? 아무래도 이제 이석증 판단을 눈으로 하다 보니까 눈을 이렇게 작게 뜨시는 분들 계시면 제가 막 눈을 좀 크게 떠달라고 많이 하거든요. 그래서 저는 이제 그 부분에서 제일 신경이 많이 씁니다. 눈을 보고 하는 거다 보니까. 여러 가지 검사가 있는데 환자분들이 가장 힘들어하거나 좀 어려워하는 검사 있나요? 아무래도 아까 칼로리, 달팽이관 기능 보는 칼로리 검사가 이제 귀에 바람을 넣거든요. 그래서 많이 어지러워요. 그래서 한 번씩 환자분들이 힘들어서 토하시는 분들도 계시고, 그래서 저는 이게 제일 힘들 것 같다 생각이 듭니다. 예. 가장 힘들었거나 가장 기억에 남는 순간이 있다면요? 힘든 거는 따로 없고, 이 검사가 이석증 유무를 알 수 있는 검사라 했잖아요. 제자리에 있어야 할 돌이 이렇게 빠지면서 세상이 빙글빙글 도는 그런 현상을 느끼면 이석증을 좀 의심을 해봐야 돼요. 돌이 빠져서 이제 사람들이 어지럽거든요. 그래서 이제 머리를 돌려가면서 이제 저희가 돌을 넣어주는 거를 이제 치환술이라는 교정을 한 번은 잘 됐다. 그러면 이제 저도 뿌듯한 거죠. 잘 넣었구나. 퇴근 안 하세요? 지금 퇴근 준비 중이에요. 지금 시간은 몇 시죠? 저희요, 지금 8시 되기 4분 전입니다. 정리하고 계시나요? 네, 다 끄고 이제 아까 ABR 거기도 끌어가야 돼요. 여기까지 이제 꺼주면 저희 영역은 끝입니다. 얼른 퇴근하러 갑시다. 갈게요. 저기 잠시만. 갈게요. 네. 퇴근하고 뭐 하세요? 저 퇴근하고요. 얼른 집 가서 내일을 준비해야죠. 요새 코인팅 많이 바쁩니다. 오늘 하루 어떠셨어요? 오늘 하루요? 저도 막 따라다니고 그랬는데. 검사도 많았고 또 환자도 많았고 해서 시간 잘 간 것 같아요. 그러면 이제 청능사를 꿈꾸시는 학생들에게 한마디 해주세요. 청능사 시험 어렵지 않아요. 또 검사도 다양한 거 많아가지고 재밌게 쉽게 많은 걸 배울 수 있을 겁니다. 청능사 여러분, 꿈꾸는 여러분 화이팅 하세요. 화이팅! 아직 안 하셨어요? 좀 가보겠습니다. 안녕하세요. 안녕하세요. 수고하셨습니다.